연휴 잘 보내셨나요? 일상으로 돌아가는 내일은 전국이 대체로 맑겠습니다. 낮 기온도 10도를 크게 웃돌겠습니다. 서울의 경우 낮 동안 14도까지 올라서 초봄처럼 포근하겠습니다. 먼지는 내일까지 머물겠습니다. 서울을 비롯한 중서부 지역과 경북 지역은 초미세먼지 농도 나쁨 수준 예상됩니다. 내일은 바람이 강하게 불겠습니다. 현재 대부분 해안가로는 강풍 예비특보가 내려진 가운데 산지를 중심으로는 초속 25m 이상, 내륙을 중심으로는 초속 15m 이상의 순간 돌풍이 불겠습니다. 안전사고에 각별히 주의하시기 바랍니다. 내일 중부지방 아침 기온은 대체로 영상권으로 출발하겠습니다. 낮 기온은 서울이 14도, 대전은 16도까지 오르겠습니다. 남부지방은 기온이 더 큰 폭으로 오를 텐데요. 광주는 18도, 부산은 17도까지 오르겠습니다. 오는 수요일과 목요일에는 전국 곳곳에 비나 눈이 내리겠고요. 이후로는 아침 기온이 반짝 영하권으로 떨어질 전망입니다. 내셨습니다.